매일 성공하는 상상하며 이불 깨고 운동하고 어학 공부하는 루틴만 가지고 성공. 어림도 없어. 루틴만 완벽하다고 인생이 바뀔 거라는 착각 이제 좀 버려. 사냥터 근처도 안 가고 사슴이 제 발로 안방에 들어오길 기다릴 거면 차라리 로또를 사. 가만히 서 있는 나무도 태양을 향해 가지를 뻗고 꽃들도 향기와 꿀을 내어주고 벌과 나비를 불러들여. 살아있는 모든 건 움직이며 목표와 꿈을 달성해. 루틴 지켜온 내 성실함과 끈기라는 체력으로 밀어붙여봐. 자신을 믿고 사냥터로 걸어나가 진짜 내 사냥을 시작해야 사냥에 성공할 수 있어.